잘 몰라. 이거 알아? 이거 누르면 슬로우 되는 거? 진짜? 너 자꾸 부를래 이거? 자꾸 불러? 하. 하. 아하. 하. 우와. 멸망전 할래? 좋아. 멸망전 이제 더 이상 내가 너보다 잘한다 이거 딱 이거. 입을 닫아야 돼. 아야 이거 손가락이 짠다. 아이 아파 지금 손가락이. 아. 아이 내가 일부러 깼지. 피한 다음에 그 다음에 투걸리. 아. 요시. 내 친구 요시. 반칙 같은 너, baby. 날 지금 네 맘은 뒤집어놓고. 와 빨리. 굽샷? 갑자기 저렇게 치고 올라갑니다. 뭐해? 하. 아, 락이 끊어졌어. 너 뭔데 반칙인 건데 외로운 내 노란 얼굴 빨갛게 만들어버린 넌 이제 애초에 시작하지 않았어 적당히 할 거면 이런가 말 거면 내가 알 것 같은 모든 네 표정 너란 여자 어렵다 정말 모두 너에게 반했어 말도 안돼 넌 반대 내가 너를 더 좋아하니까 그냥 져주는 건데 자꾸 미련해 반칙 같은 너 baby 날 지금 네 맘은 뒤집어놓고 baby 날 지금 왜 너는 알고 난 안 돼 왜 너는 누워 아, 이거? 머리도 아직 안 했어요. 아, 많이 듣고 있고, 그 나이 되어서. 뭐지? 이거 분위기가 잘한다 했어. 그래서 해외 투어 했을 때 네, 깊었어요. DWTV. 검색하세요. 검색. 네, 감사합니다. 내가 어딜 가면 꼭 부르는 아이템은 오늘 밤에 칙칙하게 보내기 싫지 그래서 소원을 낼지 빌빌리는 나이지 소원을 말해 다 하루는 좀 지치기 싫어 지금 이 감정 24 hour 내게 때 가만 여기 작은 자리에서도 뭐야? 들었던 놨던 나를 미치게 해 Come on 널 롤러코스터 어떤 말로 표현할 수 없는 기분 내게 주문을 걸었니 네 앞에서
마치 롤러코스터 Oh God 풀려버린 덩공 보자마자 하늘을 내려놓고 마치 모에 홀린 듯 소리 받아요. 다 열었어. 저희 오늘 연희 카페 말고 블루 카페 또 했고 그리고 이제 무대가 8,000원 없죠? 네, 6시 시작이라서 10분 뒤에 시작인데 꽤 오랜 시간에 대기를 할 것 같은데 그래도 몸매배들 덕분에 저희가 신한주 아티스트상 그리고 본상을 받게 돼서 오늘 그 상을 2개나 받는 팀이 됐습니다. 몸매배들 고마워요. 고마워요. Thank you so much. 아리가또. 谢谢. 홈라쿤 홈런쿤 사랑합니다. Merci beaucoup. Gracias. 다트 2등. 이름은 이제부터 baby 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 일단 2년 연속으로 이렇게 소리와도 어워즈에서 본상을 이렇게 숨가쁘게 수상할 수 있어서 너무 기쁘고요. 그 감동을 돌려줄 수 있는 몬스타엑스가 되도록하겠습니다. 감사합니다. 몸베베를 시작하고 몸베베를 끝내는 몬스타엑스가 되겠습니다. 감사합니다. 감사합니다. 몬스타엑스가 받은 상이라서 몬스터